গাইস, আসসালামু আলাইকুম, welcome to my another vlog. সবাই ভালা আছইন নি? আমি আল্লাহর রহমতে অনেক ভালা আছি। গত একটা ব্লগো ফেরির মাঝে ভিডিওত কইছলাম যে আমরা পাহাড়ো যাইরাম, আর অউ অইলোগি সেই পাহাড়, ইটা অইলোগি সুনামগঞ্জ জেলার দোয়ারা বাজার অবস্থিত বাঁশতলা। এখানে অইলোগি 5 নম্বর সেক্টর, যুদ্ধর সময় এখানে অনেকে থাকিয়া যুদ্ধ করছইন, এর লাগি তারার এই আশ্রয় কেন্দ্র আছলো তারার এখানো। আর এখানো থাকিয়া তারা যুদ্ধ যুদ্ধ করছইন, আর অনেকে এখানো শহীদ অইছইন, তারার স্মরণে এখানো শহীদ মিনার এবং কবরস্থান করা অইছে। তো যাই হোক, আমরা বাংলাদেশ থাকিয়া ইন্ডিয়ার কান্দাত গেছি গিয়া, আর অত সুন্দর জাগা ইখান, ইটা চোখে না দেখলে আপনারা বিশ্বাস করতা পারতা না। তো অত সুন্দর অইলোগি আপনার যে পাহাড়গুলা দেখরা, ইটা অইলোগি ইন্ডিয়া, আর মাঝখানো যে ছড়াটা, এই যে ছড়া, ইটা অইলোগিয়া ইন্ডিয়া বাংলাদেশর ঠিক মধ্যখানর ছড়া। তো ইটা ই জাগাত গেলে মানে কিতা যে কইতাম আপনারারে, কিতা ফিল কররাম যে আমরা দেখইন, বাংলাদেশ ইন্ডিয়ার মাঝখানো ছড়াত আছি, কিন্তু ই জাগাত আমরা উঠতাম পাররাম না ডরাইয়া। আচ্ছা, যাই হোক, সমস্যা নাই। যে আমরা বাংলাদেশর মাঝে আসলে এই সুনামগঞ্জ জেলার মতন ছোট একটা জেলার মাঝে আনাচে কানাচে খুব সুন্দর সুন্দর জাগা অকল আছে দেখার মতন। যারা প্রকৃতি ভালা পাইন তারা অবশ্যই সুনামগঞ্জ বেড়াইয়া আনন্দ পাইবো, ইটা আমরা জানি। আর আপনারা যদি যারা সুনামগঞ্জর আছইন, এরা যাইতে চাইলে আমি আপনারারে কইমু অবশ্যই বাঁশতলা যাউক্কা, ইখান অলাখান সুন্দর আমার গেছে আর কুন্তাও লাগছে না। ইখানো তো অখন আমরা একটা ছড়া পাইছি, আর আরেকটা পানির ভিডিও আছে, ইটা আমি আপনারারে নেক্সট ভিডিওত দেখাইমু। আর পানির মাঝে পড়ার বাদে তো শেষ, বাচ্চারা আর নামবার নাম ধরে না। আমরা ড্রেস লইয়া গেছলাম গোসলর, কিন্তু একটুক পাও দেওয়ার বাদে আর কেউ ড্রেস বদলাইতা কিতা করতা, সব পানির মাঝে জুম। আর ইখানো আরও পর্যটক অকল আইছইন বেড়াইবার লাগি, তারাও ঘুরাইরা, ভিডিও টিডিও কররা। আর আমরা পানি যে ঠান্ডা, পরিষ্কার, পানির নিচে বালু, পাথর সবটা দেখা যার। খুব ভালা লাগছে। আমার ছোট ফুরি তো একবারে হুতিয়া রইছে, আর উঠবার নাম ধরে না। তো সব ভালা থাকবা আর কি। আর ইলা সুন্দর সুন্দর ভিডিও। আর এদিন সারাদিন খালি মেঘ দিছে, একটুক পরে পরে মেঘ, একটুক পরে পরে মেঘ দিছে। আর ই জাগাটার মাঝে গেলে অত সুন্দর, আকাশেদি চাইলে যে কিলা সুন্দর লাগছে, লাগে মেঘর টুকরা কতখান দলা অইতাছে আর জুম্মা দিয়া আমরার উপরে পড়ের। আর ইখানো একটা ব্যাঙ আইছে দেখিয়া পাহাড়র উপরে একটা ছোট টং দোকান আছে, ইখানো ঝালমুড়ি আর ফুচকা বেচে, তো সবে বইয়া খাইরা। আর আমরা বাইরে ঘুরি ঘুরি বৃষ্টির মাঝে গেলাম একটু ভিডিও টিডিও করবার লাগি আবার, আর সব কিতার মাঝে বইয়া রইছে। তো সব ভালা থাকবা, আমরার লাগি দোয়া করবা। আর নেক্সট ভিডিওত পানির যে আরেকটা জাগা রইছে, ইটা আপনারারে দেখাইমু। আর ইখানো ওই জন্য লাস্টে গণকবরগুলা আপনারা দেখউক্কা, অইলোগি গণকবর। সব ভালা থাকবা, আল্লাহ হাফেজ।